సంబంధించి మత వాతావరణాన్ని అనారోగ్యకరంగా చేస్తున్న కొంతమంది నాస్తికుల రూపంలో తెలంగాణ రాష్ట్ర వ్యాప్తంగా ఒక దుమ్మారం అయితే రేగుతున్న పరిస్థితి అయితే కొనసాగుతుంది. దాంతో పాటుగా సినిమా ఇండస్ట్రీకి సంబంధించి కొంతమంది పెద్దలు చేస్తున్న గొప్పలుగా ప్రగోభాలుగా పలుకుతున్నా కూడా అసలు విషయాలను కూడా దాస్తున్నారు అనే ఒక ఆంతర్యం కూడా ఏర్పడిన పరిస్థితి. అయితే ప్రస్తుతం మనతో పాటుగా భారతీయ జనతా పార్టీ సీనియర్ నేత, ప్రొడ్యూసర్, డైరెక్టర్, నటన, నిర్మాతలు అన్ని రకాలుగా చెప్పొచ్చు, ఎందుకంటే కళాఖాండవం అని చెప్పొచ్చు. వారే మరెవరో కాదు, చిట్టిబాబు గారు మనతో ఉన్నారు. సార్ నమస్తే. సార్ నమస్తే, ఎలా ఉన్నారు? ఆఫ్టర్ లాంగ్ టైం ఎలా నడుస్తుంది సార్? అంతా ప్రశాంతం? ఎలా ఉంది సార్? ప్రశాంతము, ఫైట్స్ అన్ని నడుస్తుంది. గతులు ఏం సంగతులు అంటే గతులు గతుకులు ఉన్నాయి. ఏంటి సార్ ఇప్పుడు తెలంగాణలో చూద్దాం, ఒకసారి నేరుగా టాపిక్ వెళ్దాం. ఈ అయ్యప్ప స్వాములు కానీ, అటు సరస్వతీ దేవిని కానీ, ఆ రెంజల్ల రాజేష్ కానీ, లేకపోతే బైరి నరేష్ కానీ, వీళ్ళు చేసిన వ్యాఖ్యలను చిట్టిబాబు గారు ఎలా చూస్తారు? నేను ఈ వ్యాఖ్యలను ఒక జిగుత్సాకరమైన, ఒక జ్ఞానశూన్యులైన మూర్ఖులు వాగుడు కింద చూస్తున్నాను. ఎందుకంటే నువ్వు నాస్తికుడుగా ఉండటంలో తప్పులేదు. నేను దేవుడిని నువ్వు నీకు నాస్తికుడు, నీకు నమ్మకలేదు, నీ వాదం నీది, నా వాదం నాది. నువ్వు దేవుడు లేడు అంటావు, దేవుడిని చూపించు అని నువ్వు అంటావు. నేను దేవుడు ఉన్నాడు, గాలిని చూపించు, గాలి అయితే బతకు, గాలిని చూపించు అని నేను అంటాను. కనుక నీ వాదం నీది, నా వాదం నాది. దేవుడు లేడు, దేవుడు ఉన్నాడు, ఉన్నాడని నేను ఎందుకు అంటాను? జననం, మరణం, కళ్యాణం, ఈ మూడు నిర్ణయించే దేవుడు అని నాకు. ఎందుకంటే అది సైన్స్ ఎంత పెరిగినా ఈ మూడింటిని నిర్ధారించలేదు. అది నువ్వు చెప్పు, ఈ మూడు ఎవరిని. అందుకని ఎవడో పవర్ శక్తి, ఒక శక్తి ఉంది పైన, ఒక పవర్ ఉంది, ఆ పవరే మనం నడిపిస్తుందని నా వాదం. నీ వాదం కూడా ఈ వాదాలు ఓకే, అంతవరకు ఓకే. నీ అంబేద్కర్ వాదం ఏమని చెప్పింది నీకు? అంబేద్కర్ వాదం ఇతర మతాల విశ్వాసాలని అవమానపరచండి, కించపరచండి, అసహ్యంగా దుర్భాషలాడండి, అప్పుడే మీ దళితుల ఔన్నత్యం అని చెప్పాడు ఆయన. మీ దళితుల ఔన్నత్యం దానివల్ల ఔన్నత్యం పొందుతారా? దళితుడు మీ దేవుడిని తిట్టి అంబేద్కర్ పేరు పెట్టుకుని, అంబేద్కర్ వాదాన్ని వెనకాల పెట్టుకుని అంబేద్కర్ పరువు మర్యాదలు తీస్తున్నారు. మీరు అంబేద్కర్ వాదానికి ద్రోహం తీసుకొస్తున్నారు. బుద్ధి లేని వీళ్ళు. ఎందుకంటే ఇందులో ఇంకొక కారణం ఉంది. వీళ్ళు ఎందుకు ఇలా పేటరేకపోతున్నారు? ఐడెంటిటీ క్రైసిస్. నిన్నటిదాకా నరేష్ అన్నవాడు కానీ, ఈ రాజేష్ అన్నవాడు కానీ ఎవరికైనా తెలుసా? ఊర్లో ఎవరికైనా తెలుసా? వాళ్ళ పక్క రోడ్లో కూడా ఎవడికి తెలిసి ఉండరు. వీళ్ళు అడ్రస్ లేని బతుకులు వీళ్ళవి. వీళ్ళు ఎవడో గుర్తింపు లేదు, ఇంకోటి లేదు. వీళ్ళకి ఆ అడ్రస్ లేదు. 10 మందిలో వాళ్ళ పేరు రావాలి. సో వాళ్ళ విజ్ఞాన పరిజ్ఞానాలతోటో, వాళ్ళ శక్తి సామర్థ్యాలతో పేరు సంపాదించే యోగ్యత, అర్హత వాళ్ళకి లేదు. సో ఇలాంటి పిచ్చి వాగుడు ఏదైనా వాగితే, ఇలాంటి దేవుడి మీద వాగిస్తే ఆటోమేటిక్గా మొత్తం అలర్ట్ అవుతుంది, మొత్తం ఇదైపోద్ది, ప్రజలందరూ టాక్ అవుతుంది, టౌన్ అవుతాం, మన పేర్లు ప్రఖ్యాత అవుతాయి. ఈ ముండబోబులకి ధైర్యం, సాహసం ఉంటే ఈ అయ్యప్పని గురించి మాట్లాడారు, మరి అల్లాని గురించి మాట్లాడమనండి, మరి జీసస్ గురించి మాట్లాడమనండి. జీసస్ అయ్యప్ప పుట్టుకను గురించి, ఇంకో పుట్టుక గురించి వాగి ఈ ముండమోపులు అనమండి. అల్లా జీసస్ యొక్క పుట్టుక